기침이 멈추지 않을 때가 있을 거예요. 그럴 때 이렇게 해보세요. 첫째, 생강차 마시기. 생강은 항염작용을 가지고 있어 기침의 염증을 줄이는 데 도움을 주고 항균효과도 있어 기침을 유발하는 세균을 제거할 수 있어요. 둘째, 꿀차. 꿀은 항염작용과 항균효과가 있어 기침에 효과적이에요. 인체의 면역력을 증가시키는 데 도움을 줄 수 있어요. 셋째, 수분 보충. 기침은 몸에서 물이 많이 증발하게 되므로 수분을 충분히 섭취해야 해요. 물, 우유, 차 등을 마시며 더 많은 수분을 섭취해보세요. 넷째, 습도 조절. 습도가 낮은 곳에서는 기침이 더 심해질 수 있어요. 가습기를 사용하거나 젖은 수건을 널어두고 습도를 유지하는 것이 좋아요. 다섯째, 사탕을 입에 물고 있는 방법도 침이 목을 마르지 않게 해주어서 도움이 될 수 있어요. 여섯째, 잘 때 기침이 멈추지 않을 때는 베개로 머리를 받쳐주거나 침대 머리 부분을 약간 높여주면 기침 완화에 도움이 돼요.